咦？邊個喺度散步呢？原來係甲龍寶寶，快啲跟住佢一齊踏上冒險嘅旅程啦HY Story。甲龍寶寶，甲龍寶寶散步，撲嗒撲嗒撲嗒。甲龍寶寶跑咗起嚟，嗒嗒嗒嗒嗒嗒。哎呀，甲龍寶寶撞到樹啦！嘭咚！甲龍寶寶滾啊滾，咕嚕咕嚕咕嚕。甲龍寶寶一直滾啊滾，咚隆咚隆咚隆。甲龍寶寶滾入池塘度啦，撲通！甲龍寶寶好努力咁游返上岸，啪嗒啪嗒啪嗒。甲龍寶寶終於爬上岸啦，啪嚓啪嚓啪嚓。甲龍寶寶濕嗒嗒咁滴滴答答，滴滴答答。甲龍寶寶流下眼淚。呢個時候，甲龍寶寶突然笑開懷，笑眯眯，笑眯眯，好開心，好開心。咚咚咚。嘭！甲龍寶寶跳入媽媽懷裏，緊緊抱住媽媽，最鍾意媽媽啦，周。亦都鍾意爸爸，周。故事講完啦，多謝你嘅收睇，記得訂閱、讚好同分享，聽聽音樂，放鬆心情，準備瞓覺。我哋下次再見啦，晚安。